హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అండ్ ఈరోజు వీడియోలో స్వీట్ పొటాటో హార్వెస్ట్ చేసుకుంటున్నాను. అలాగే మీకు కొన్ని టిప్స్ చెప్తాను. అవి బాగా అంటే మంచి సైజులో రావడానికి, మంచి క్వాలిటీ తీసుకోవడానికి మనం ఎటువంటి టిప్స్ ఫాలో అవ్వాలో నేను చెప్తాను. సో మీరైతే వీడియోని ఎక్కడ స్కిప్ చేయకుండా కంప్లీట్గా చూడండి. అండ్ వీడియో స్టార్ట్ చేసే ముందు ఎవరైతే మన ఛానల్ని ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకోలేదో రెడ్ కలర్లో కనబడే సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి. పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాన్ని కూడా క్లిక్ చేయండి. సో అలా చేయడం వల్ల నేను చేసే ప్రతి ఒక్క వీడియో అప్డేట్స్ మీరు మిస్ అవ్వకుండా చూడవచ్చు. అండ్ వీడియో నచ్చితే లైక్ చేయండి, షేర్ కూడా చేయండి. సో మీరు ఇక్కడ అబ్జర్వ్ చేయండి, ఇది నేలలో పెంచుకున్న స్వీట్ పొటాటో. సో ఇది పొలం దగ్గర నేను జస్ట్ ఇలా ఒక కటింగ్ అనేది నాటుకోవడం జరిగింది. సో చూడండి, అక్కడ మట్టిలో నేను తవ్వి కూడా నాటుకోలేదు, నార్మల్గానే ఇలా పడేయడం. అంటే అక్కడ తడిగా ఉంటే నార్మల్గా ఒక ఫింగర్ తోటి జస్ట్ మట్టిలోకి అంటే లోపల జస్ట్ నాటడం జరిగింది. అది చాలా బాగా ఫామ్ అయిందన్నమాట. మంచి క్వాలిటీలో ఉంది, అలాగే మంచి సైజులో ఉంది. కానీ థింగ్ ఏంటంటే జస్ట్ ఇది ఒక్క దగ్గర నేను ఎక్కడైతే నాటానో అక్కడ మాత్రమే అది ఒక్కటే వచ్చిందనమాట. సో చూడండి, అదొక్కటే 1/2 kg వరకు ఉంటుంది. సో మీకు ఎలా కనిపిస్తుందో తెలియదు, బట్ చాలా పెద్దగా అండ్ చాలా లావుగా ఉంది అది. సో చూడండి ఎంత హెల్దీగా ఉందో. సో అక్కడ చూసారు కదా, అదంతా స్వీట్ పొటాటో ఆకులు అనమాట. సో కటింగ్స్, అదంతా కటింగ్స్. బట్ అండ్ మీరు ఇక్కడ అబ్జర్వ్ చేయండి, ఇది నేను ట్రబుల్లో పెంచుకున్న స్వీట్ పొటాటోస్. రెండు ట్రబుల్లో నాటుకోవడం జరిగింది. సో ఇప్పటికి 3 months అవుతుంది వాటికి నేను నాటుకొని. ఇప్పుడు హార్వెస్ట్ చేసుకుందాం, చూద్దాం ఎలా వచ్చాయి ఏంటి అసలు అనేది. సో చూడండి, ఇప్పుడు స్టార్ట్ అవుతుంది, ఇప్పుడు ఫామ్ అవుతుంది అనుకుంటా. సో ఎప్పుడైనా సరే చూడండి, ఇప్పుడు రెడీ అవుతున్నాయి. సో ఇది రైట్ టైం కాదేమో హార్వెస్ట్ చేసుకోవడం, బట్ 3 months అయింది కదా. నేను చాలామందికి అడిగి తెలుసుకున్నాను. సో 3 months లోపలే మనకు హార్వెస్ట్ స్టేజ్కి అయితే వచ్చేస్తుందని చెప్పారు, హార్వెస్ట్ చేసుకోవచ్చు అని చెప్పారు. సో దానికోసమే నేను చూస్తున్నాను. బట్ ఇంకా మొత్తం మట్టి కూడా మొత్తం అటు ఇటు కదిపి చూద్దాము. ప్రజెంట్ అయితే మనకు కనిపిస్తున్నాయి కదా, రూట్స్ అనేవి ఫామ్ అయ్యాయి అవి. అండ్ ఇప్పుడు స్టార్ట్ అవుతున్నాయి మంచి సైజులో రావడానికి. 2 కుండీలు ట్రబ్లలో నాటుకోవడం జరిగింది. ఇక్కడ కొంచెం పైకి వచ్చింది, ఓకే. సో చూడండి, సో 3 నెలల వ్యవధిలోనే హార్వెస్ట్ చేసుకోవచ్చంట. అండ్ ఆ రీజన్ తెలీదు, బట్ మంచి సైజులో అయితే రాలేదు. అండ్ మీరు హార్వెస్ట్ చేసుకునే ముందు కంటైనర్ని మనం ఏదైతే ప్లేస్లో మనం నాటుకున్నామో అది మాయిస్ట్ ఉండాలి. అంటే మనం వాటరింగ్ చేసుకుని ఉంటే అవి గడ్డలు అనేవి మంచిగా అంటే ఈజీగా తీసుకోవచ్చు, విరిగిపోకుండా తీసుకోవచ్చు అనమాట. మీరైతే వీడియోని ఓపిక్గా చూడండి, బికాజ్ ఇది ఒక మంచి ఎక్స్పీరియన్స్ అని చెప్తాను. పెద్ద టైం ఏం తీసుకోదు, మనం జస్ట్ మామూలుగా నాటుకుంటే సరిపోతుంది. బలమైన మట్టి ఇస్తే చాలు, మన మంచి సైజులో ఉన్న స్వీట్ పొటాటోస్ని మనం హార్వెస్ట్ చేసుకోవచ్చు. ప్రతి ఒక్క ఇలా అంటే మనం ప్రతి ఒక్క మొక్క నాటుకుంటూ ఉంటే మనకు ప్రతి ఒక్క వాటి నుంచి ఎక్స్పీరియన్స్ వస్తూ ఉంటుంది. నెక్స్ట్ ఎలాంటి టిప్స్ ఫాలో చేస్తే మనం మంచి రిజల్ట్ అంటే మంచి వెజిటేబుల్ ఆర్ ఏదైనా సరే ఒక పంటని మనం ఎక్కువ దిగుబడిలో తీసుకోవచ్చు, అవన్నీ మనకు ఎక్స్పీరియన్స్ అవుతాం కాబట్టి అన్నీ నాటి చూడాలి. అండ్ చూడండి, పర్వాలేదు, ఇంకొన్ని రోజులు ఉంటే మేబీ ఇంకా వాటి సైజ్ అనేవి ఇంప్రూవ్ అయ్యేదేమో. బట్ 3 monthsలోనే వచ్చేసాయని చెప్పేసరికి నేను హార్వెస్ట్ చేసుకోవడం జరిగింది. అండ్ నేను నార్మల్గా నాటుకోవడం జరిగింది. ఇక్కడ జస్ట్ ఒక ట్రబులో ఒక
3-4 స్ప్లిట్స్ వరకు మాత్రమే నేను నాటుకున్నాను. బట్ అవి బాగానే స్ప్రెడ్ అయింది. యాక్చువల్లీ నేను మట్టి మొత్తం తీసేసేదాన్ని, బట్ దాంట్లో వంకాయలు చెట్లు ప్లాంట్స్ ఉన్నాయి కాబట్టి మళ్ళీ అవి డిస్టర్బ్ అవ్వద్దు. ఆల్రెడీ రూట్స్ అనేవి డిస్టర్బ్ అవుతున్నాయి. సో వాటి కోసమని నేను మట్టి మొత్తం డిస్టర్బ్ చేస్తలేను. ఎక్కడైతే మనకు అంటే కనిపిస్తున్నాయి కదా అవన్నీ నేను తీస్తున్నా. పర్వాలేదు, ఈ ట్రబుల్ కంటే ఈ ట్రబుల్ బాగానే హార్వెస్ట్ చేసుకుంటున్నాను. యాక్చువల్లీ ఏంటంటే ఇందులో ఇసుక కంటెంట్ అనేది ఎక్కువ ఉంది. ఎప్పుడైతే నేను మట్టితో నింపాను ఆ టైంలో ఏంటంటే ఎక్కువ ఇసుక యాడ్ చేయడం జరిగింది. సో అప్పుడు మట్టి ఏంటంటే కొంచెం హల్కగా ఉంటుంది కదా. అండ్ ఇంకా చాలామంది చెప్పారు ఏంటంటే ఇలా ఇసుకలు కూడా బాగా అంటే వాటి సైజ్ అనేవి బాగా ఇంప్రూవ్ అవుతాయంట. బట్ వాటరింగ్ కరెక్ట్గా చేసుకోవాలి. మనం ఓవర్ వాటరింగ్ చేసుకోవద్దు. బికాజ్ ఇవి కింద ఫామ్ అవుతాయి కాబట్టి కుళ్ళిపోకుండా, లేకపోతే అలాంటి కొన్ని ప్రాబ్లమ్స్ రాకుండా ఉండడం కోసం నార్మల్గా మనం మాయిస్ట్గా ఉంచితే సరిపోతుంది. అండ్ ఇట్స్ బెటర్ అని చెప్పొచ్చు. ఆ ట్రబుల్లో కంటే ఈ ట్రబుల్లో చాలా మంచి స్వీట్ పొటాటోస్ తీసుకుంటున్నాను. అవి లోపల ఇంకా ఎక్కువ ఉన్నాయి. ఇంక కొన్ని రోజులు ఉంచితే బాగుండేదేమో. వాటి సైజ్ అనేవి పెద్దగా పెరిగేటివి. అండ్ ఇది సెకండ్ కంటైనర్. సో నేను మీకు డిఫరెన్స్ చూపించబోతున్నాను. అంటే కుండీలలో ఎలా పెరుగుతున్నాయి అండ్ మట్టిలో కూడా నేను అంటే నేలలో నాటుకున్నాను. అక్కడ కూడా చూద్దాం అసలు ఎలాగా ఫామ్ అయ్యాయి అవి అనేది. ఫ్రూట్ స్వీట్ పొటాటోస్ అన్ని ఇక్కడ చూడండి. అంటే ఏంటంటే మనం నాటుకునే విధానంలో ఉందన్నమాట. ఒక దగ్గర ఒకటే ఫామ్ అవ్వాలా, లేకపోతే 2-3 గడ్డలు ఫామ్ అవ్వాలనేది మనం నాటుకునే విధానంలో ఉంటుంది. సో అవి మనం కరెక్ట్గా ఫాలో అయితే ఎక్కువ అంటే గుత్తులుగా తీసుకోవచ్చు. అండ్ ఇక్కడ మట్టి కూడా చూడండి చాలా హల్కగా, చాలా పోరస్గా ఉంది. సో అది కూడా రీజన్ మంచి సైజులో స్వీట్ పొటాటోస్ రావడానికి. సో కొంచెం వీడియోని అయితే ఓపిక్గా చూడండి. అక్కడ ఒకటి కనిపిస్తుంది కదా, అంటే మ్యాక్సిమం మనకు 3.5 నెలల్లో కంప్లీట్ హార్వెస్ట్ అనేది వస్తుంది. మట్టి మాత్రం మనం బలమైన మట్టి ఇస్తే ఖచ్చితంగా అవి ఇంకా మంచి అంటే సైజులో బాగా రావడానికి అయితే హెల్ప్ అవుతుంది. సో ఇది నేను ఇప్పుడు ప్రజెంట్ అర్థం చేసుకున్నది. అండ్ ఈ మట్టి అనేది నేను నార్మల్ మట్టి అండి. నేను ఇందులో ఏది యూస్ చేయలేదు, ఈవెన్ కంపోస్ట్ కూడా యాడ్ చేయలేదు. నార్మల్ మట్టిలోనే నాటుకున్నాను. అయినా సరే చాలా బాగా వచ్చింది. మీరు చూస్తున్నారు కదా మట్టి ఎంత గుల్లగా హల్కగా ఉందో. నార్మల్, అందులో నేను ఏం కూడా యాడ్ చేయలేదు. సో అండ్ నాకు మీరు కామెంట్ సెక్షన్లో తెలియజేయండి. ఇఫ్ మీరు ఇంతవరకు ఎవరైనా నాటుకున్న వాళ్ళు ఉంటే మీ ఎక్స్పీరియన్స్ ఏంటి, మీరు కూడా ఇలాంటి హార్వెస్ట్ తీసుకున్నారా లేకపోతే ఫెయిల్ అయ్యారా ఏంటనేది నాకు కూడా కామెంట్ సెక్షన్లో తెలియజేయండి. చూసారు కదా ట్రబ్బులో మనకు ఫైనల్గా వచ్చిన హార్వెస్ట్ ఇది. అండ్ ఇంకా చాలా ఇప్పుడిప్పుడే మీరు చూస్తున్నారు కదా రూట్స్ అనేవి ఇప్పుడు ఫామ్ అవుతున్నాయి. అవి మంచి సైజులు పెరిగేదేమో. అండ్ ఇక్కడ అబ్జర్వ్ చేయండి, ఇది నేను నేలలో పెంచుకున్నాను. చెప్పాను కదా ఓపెన్ ఏరియాలో వేరే దగ్గర కూడా, అంటే ఈ డిఫరెన్స్ చూద్దాము అన్నట్టు. అంటే రెండింటిని ఒకే టైంలో చెప్పాలి అంటే నేను ఇది ఇక్కడ నేలలో పెంచుకున్న వాటిని ట్రబ్బులో కంటే ఒక 20 డేస్ తర్వాత నేను నాటుకోవడం జరిగింది. సో ఫ్లవర్స్ కనిపిస్తున్నాయి కదా, వాటి ఫ్లవర్స్ అన్నమాట, స్వీట్ పొటాటోస్ ప్లాంట్ ఫ్లవర్. సో ఇక్కడ కొంచెం డ్రైగా ఉంటే నేను వాటరింగ్ చేసుకున్నాను. వాటరింగ్ చేసుకుంటేనే కదా అక్కడ అవి లోపల అవి విరిగిపోకుండా మంచిగా వస్తాయి. సో వాటరింగ్ అయితే చేసుకోవడం జరిగింది. అండ్ ఆ స్ప్లిట్స్ ఏవైతే ఉన్నాయో వాటిని ఒక దగ్గర కలెక్ట్ చేసి మనం తర్వాత మళ్ళీ నాటుకోవచ్చు, బాగా పెరుగుతాయి. సో వాటిని మనం అక్కడ నుంచి తీసేసిన తర్వాత వాటర్లో పెట్టేస్తే అంటే అవి డ్రై అయిపోకుండా ఉంటాయి.
అండ్ నేను ఇంకొక వీడియో చేస్తాను, సో మీరైతే స్కిప్ చేయకుండా చూడండి. అండ్ నేను ఐ కార్డ్లో కూడా పెడతాను నాటుకునే విధానం ఏంటి, ఎలా నాటుకుంటే ఎక్కువ గుత్తులు గుత్తులుగా వస్తాయి అనేది నేను ఇంకొక వీడియోలో అప్లోడ్ చేస్తాను. సో దాన్ని కూడా మీరు చూడండి. అండ్ ఇక్కడ చూడండి మంచి సైజులో. అండ్ ఇక్కడ ఒకటి, అండ్ అక్కడ మీరు ఆ మట్టిని కూడా ఒకసారి అబ్జర్వ్ చేయండి, అంత స్టోన్స్ ఉన్నాయి అక్కడ. మట్టి కూడా నార్మల్గానే ఉంది, బట్ నేను నేలలో నాటుకున్నాను అంతే. అండ్ ఎటువంటి ఫెర్టిలైజర్స్ ఆర్ పెస్టిసైడ్స్ నేను ఏమీ ఇవ్వలేదు, ఎట్లాంటి లిక్విడ్స్ కూడా ఏమి ఇవ్వలే. ఈవెన్ కంపోస్ట్ ఆర్ వర్మీ కంపోస్ట్ నథింగ్. జస్ట్ నేను నా నేలలో పెంచుకున్నాను. కొన్ని విరిగిపోతున్నాయండి, బికాజ్ అక్కడ వాటర్ సరిగా చేసుకోలేదు కాబట్టి కొన్ని లోపల విరిగిపోతున్నాయి. మీరు అబ్జర్వ్ చేశారా ఎన్ని ఉన్నాయో? ఇక్కడ కూడా ఒక 4 స్ప్రెడ్స్ మాత్రమే నాటుకున్నాను నేను. అవే వైడ్గా స్ప్రెడ్ అయ్యి చాలా ఫామ్ అయ్యాయి. వాటి సైజ్ కూడా ఒకసారి అబ్జర్వ్ చేయండి మీరు, ఎంత మంచి క్వాంటిటీలో వచ్చాయో. సో అక్కడ ఒకటి, ఇంకా లోపల చాలా ఉన్నాయి, బట్ నేను మీకు అంటే నాకు వీడియో చేయడానికి రావట్లేదు, ఒక హ్యాండ్తో తీసుకుంటున్నాను కాబట్టి పాసిబుల్గా లేదు. సో ఇది కంప్లీట్ హార్వెస్ట్ అనమాట. చూడండి, అంటే ఒకటి అబ్జర్వ్ చేయండి, అంటే టబ్బులో పెంచుకున్న దానికంటే నేలలో బాగా పెరిగాయి. బికాజ్ ఎంతైనా నేలలో పెంచిన దానికి ట్రబ్బులో దానికి సేమ్ క్వాంటిటీలో మనం తీసుకోలేము. బికాజ్ ఇక్కడ వాటర్ ఫెసిలిటీస్ కానీ, ఏరియేషన్ కానీ, లేకపోతే ఆ మట్టి సారవంతం కానీ, ఇవన్నీ పాయింట్ అనమాట. సో ఎక్కువ మళ్ళీ అవి స్ప్రెడ్ అవ్వడానికి కింద ఏరియా కాబట్టి వైడ్గా స్ప్రెడ్ అవుతాయి. ఆ కంటైనర్లో ఏంటంటే విధిన్ అంటే అందులోనే అవి పెరగాలి, ఆ వాటరింగ్ విషయం కానీ. సో మట్టి కూడా అంత హెల్దీ లేదు కదా, నేను చెప్పాను మీకు నార్మల్ మట్టిలో నాటుకున్నాను నేను, అందులో ఏమీ యాడ్ చేయలేదని. అండ్ అయినా సరే అవి ఇంకెక్కువ మంచి సైజులో వచ్చేదేమో, నేను ఇంకెక్కువ రోజులు ఉంచుతే. బట్ ఏంటంటే అక్కడ టైం టేకింగ్ ప్రాసెస్ అనమాట. సేమ్ టైంకి నాటుకున్న, ఇది తర్వాత నాటుకున్న అయినా ఇంత బాగా వచ్చాయి. అండ్ ఎక్కువ హార్వెస్ట్ తీసుకున్నాను నేను ఇక్కడ చూడండి. అందులో ఏంటంటే ఇప్పుడు స్టార్ట్ అవుతున్నాయి అవి, మంచి సైజ్ అనేది ఇంకా ఇంప్రూవ్ అవ్వలేదు. అక్కడ ఇంకా 2-3 ఉన్నాయి లోపల. సో మీరైతే వీడియోని ఓపిక్గా చూడండి. అండ్ నాకు ఖచ్చితంగా కామెంట్ సెక్షన్లో తెలియజేయండి ఎలాంటి వీడియోస్ మీరు ఎక్స్పెక్ట్ చేస్తున్నారు, ఎలాంటి వీడియోస్ చూడాలనుకుంటున్నారు మన ఛానల్ నుండి. సో అవన్నీ నాకు కామెంట్ సెక్షన్లో తెలియజేయండి. అండ్ అన్నిటికంటే ఈ మొక్క పెంచడం చాలా సింపుల్ అండ్ నో ఎక్స్పెన్సివ్ అనమాట. జస్ట్ నార్మల్గా స్ప్రెడ్స్ ఉంటే చాలు, నాటేయండి. 3 months తర్వాత మీకు మంచి హార్వెస్ట్ అయితే వస్తుంది. జస్ట్ మీరు అవి డ్రై అయిపోయిన టైంలో వాటరింగ్ చేసుకుంటే సరిపోతుంది. మంచి సైజులో తీసుకోవచ్చు. ఇలా అంటే మన ఇంటి ముందు ఓపెన్ ప్లేస్లు ఉన్నా కూడా అక్కడ అది ఖాళీగా ఉంచకుండా అక్కడ జస్ట్ నాటేయండి, నార్మల్గా తవ్వేసి నాటేయండి. పెద్ద కష్టమేం కాదు అది. సో ఊర్లో ఏంటంటే చాలామంది ఇలానే వాళ్ళకున్న ఖాళీ స్థలంలో ఇవి నాటుకుంటూ ఉంటారు. చాలా మంచి హార్వెస్ట్ అయితే వాళ్ళు తీసుకుంటారు. సో చూడండి, అక్కడ వరకు బాగా స్ప్రెడ్ అయ్యాయి. నేను చెప్పాను కదా, ఓన్లీ 3-4 స్ప్రెడ్స్ మాత్రమే నేను నాటుకున్నాను, బట్ అవి బాగా స్ప్రెడ్ అయ్యాయి. సో ఇది ఇక్కడ అంటే నేలలో పెంచుకున్న దగ్గర నాకు వచ్చిన ఫైనల్ హార్వెస్ట్. అండ్ ఇది ట్రబ్బులో పెంచుకున్న వాటిలో వచ్చిన నాకు హార్వెస్ట్. సో రెండింటిని కలెక్ట్ చేసి ఇప్పుడు వాష్ చేసుకుందాం. ఇది ట్రబ్బులో పండిన స్వీట్ పొటాటోస్. సో వీటిని మనం డైరెక్ట్గా తినొచ్చు, ఉడకబెట్టి తింటే ఇంకా బాగుంటుంది. అండ్ ఇదండి ఇవాళ ఫైనల్గా మనకు వచ్చిన హార్వెస్ట్ అనమాట. ట్రబ్బుల్లో పెంచుకున్న వాటిలో, అలాగే కింద నేలలో పెంచుకున్న వాటిలో ఫైనల్గా వచ్చిన హార్వెస్ట్ ఇది.
అది కూడా కేవలం 2.5-3 నెలల వ్యవధిలో వచ్చిన కంప్లీట్ హార్వెస్ట్ అనమాట. సో ఇంకా మనం మంచి వాటరింగ్ చేసుకుని కేర్ తీసుకుంటే అవి బాగా ఫామ్ అవుతాయి. హెల్దీ సాయిల్ ప్రొవైడ్ చేయండి, మంచి సైజులో వస్తాయి అవి. అండ్ చూడండి, సో మీరు చూసారు కదా. మీకు కనుక ఈ వీడియో నచ్చితే తప్పకుండా వీడియోని లైక్ చేయండి, షేర్ చేయండి. అలాగే ఫస్ట్ టైం మన ఛానల్ని విజిట్ చేసే వాళ్ళు రెడ్ కలర్లో కనబడే సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి. అలాగే బెల్ ఐకాన్ కూడా క్లిక్ చేయండి.